যাউক্কা, আপনে কাম করউক্কা। ইলা দিন যাইতো না রে ভাই। মুই ভাই ভাই। চিনি ভাই। দৌড়াদৌড়ি বাইশ পড়ছে বুঝছো নি, এরপরও কমরা না। কিলা কাম করতাম কিলা, ইতা। ঘন্টা একটা মিলের না, দেখো চাইন এবলা। আস্তা দিন বড়ি ফাতাইয়া বইতাছি। Yeah, this one. ওই যে কিতা খবর, জব মিলছে নি? মিলছে, ও একটা জব আনা দিলাম। যাও বল ভাই, ভালা আছইন নি? ভালা দিয়া কিতা করতে যাও। ইতা আইয়া বুঝছো নি, সব জবাইন খাইয়া বইতাছো না, একটা জব পাই না, বইতে, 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 বইতে। তা জবটা মিলে কিলা, আমি তা বুঝি না। আমরা আস্তা দিনে ঘন্টা একটা পাই না। তারা দেখবা আইয়া রে বচ্চারি বাঙ্গা ডিঙ্গা সাইকেলে কামান লইয়া আইয়া। আর কিতা রে? কিতা অবস্থা? এরা এরা নানি গাড়ি দৌড়াইরা তো চাইর চাক্কা বুঝরায় না, বুঝছো নি? দুদিন পরে আমরাও লইমু চাইর চাক্কা। জব পাইছো নি ভাই? ও জব পাইছি, ও তো লই যাইরাম গিয়া। বুঝলাম না, ইতা আইডিও ফাইন কয় আর ইতা মিছিল যাইতা সিধা আইয়া আমরা জব লইরা আর ইতা লইরা আমরা। আস্তা দিনে জব একটা মিলের না। দেখো চাইন এবলা। আর ইতায় আমরা গেলে দেখবা বিসমিল্লা খাইছে জব একটা ডেডি, ওর ফুড রেডি করে রো, উইন্স মারে রো, মারে রো, মারে রো। ইতা কয়, ইতা, ইতা আমার। দেখো চাইন, ডাকেরও না একবার তা। ভাই সাহেব, ওরা তো ওখানে আছইন নি? আইছো নি মারিয়া? না, ওরা মারিয়া আইছি। তার ও ভাই, সরি রে ভাই, sorry, sorry, sorry. না, ঠিক আছে, হকলতা তো আপনারও, জাগা সম্পত্তি সব তো আপনার। আর ওই না ভাই, ভাই, অত রাগ করুন কেনে? জব দেন না নি? কিতা অবস্থা আপনার? জব তো আমি পাঠাই ফেলাই, আমি খাসিলি না। কয়টা দিছিলেন ভাই সাহেব? একটা। একটা না নি? ভাই, কতদিন হইছে আইছেন? ওই গেছে, বাক্কা দিন হয়ে যাচ্ছে। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, ঠিক আছে। আইডি কিতা আপনার নি না কিতা? আইডি আমার নিজর। আচ্ছা, আচ্ছা, ঠিক আছে। আপনার অবস্থা কিতা? জবও পাইন না জানো, দেখউক্কা নেটওয়ার্ক টেটওয়ার্ক ঠিক আছে। তা ঠিক আছে রে ভাই, তুমি আর ইখান লাগতো না আমরারে, বুঝছো নি? তা নেটওয়ার্ক ওই তো ফুল, তা নেটওয়ার্ক ঠিক আছে বলতা। আর দুই দিন আইছো না, আইছো না, আইয়া আর দেখো নেটওয়ার্ক, ওটার কারণে আমরা ইখান গেছি। ভাই, দৌড়াদৌড়ি দিয়ে সাইডে বাইরে চলে, ইতা খেয়াল নজর আছে নি? নিউজ তো পাইরা না, দুমাইয়া খালি কামও কররা, না, বুঝছো নি? আমি দেখলাম, দেখিয়া জব করলাম। একটু হুশে হুশে থাকিও, বুঝছো নি? হয়। আপনার কিতা অবস্থা? আমার ঠিক আছে। আপনার নেটওয়ার্ক ঠিক আছে নি? দেখউক্কা না, নেটওয়ার্ক ঠিক আছে রে ভাই, ইতা তোমার নেটওয়ার্ক কিতা করতায় তুমি? আমার তো কেসা জবার, একটা বাদে। আড়াই দিন হইছে না, আইছো, আইয়া আর এই নেটওয়ার্কটা হিকাইলি রে আমরারে, বুঝছো নি? টাকা রে ভাই। জব আইছে না কিতা? ও জব আইছে, ও তো। যাও, যাও, যাও। ও ভাই। ইয়া, খাইয়া তো শরীরও মোটা করায়, বুঝছো নি? আর আমি আর যাও, আইয়া জব মারতায় না। আর খামলা, খামলা এখন। এই। দেখো রে বাবা, এই দুই দিন হইছে না আইছি, পুরানা মানুষকে বেচারা কইতো না নি যে, "ভাই, হেল্প লাগলে হেল্প দাও।" কিন্তু মাতে কথা দেখা যায়, লাগে যেমন মাইর, মাইর করতো বেচারা। এমন মাতে কয় উঠিয়া, "কয়দিন হইছে আইছো, দুই দিন হইছে আইছো না, চিনলিছ সপ্তাহ।" আয়া যায় পাম্প থুইয়া গেল, ওখান থেকে নাই পাম্প। ভাই সাহেব, কিতা অবস্থা? আর কইও না ভাই, পাম্প গেল গি কিলা, আটকা, আটকা পাম্প গেল গি কিলা বাইকর। বাতাস গেছে কি নি? বাতাস গেছে কি? ইয়া আল্লাহ, কিতা অবস্থা? ও, একটু আগে থুইয়া গেলাম, পাম্প আছে। সাইকেল ডেলিভারি। ইটা শরীর দি মারতা পারবা, যাও, কাকি শরীর দি মারিয়া না রে বাবা, ইটা কম জাগা নি, ডেলিভারি করতে কম জাগা নি। দেখো তো না, আর কি কোনো অবস্থা করলাম না। এটা কয় কিতা করবা? যাউক্কা, আপনে কাম করউক্কা। ইলা দিন যাইতো না রে ভাই। কিতা রে? কিতা খবর, ভাগনা? আসসালামু আলাইকুম, মামু। কিতা খবর, ডেলিভারি করে নি? না তো, বুঝলাম না। কিতা, বিজি জীবন নি? এরা কে? এ তো আমার ফ্রেন্ড। আই আমরার এলাকার বড় ভাই। বুঝো, কিতা ভাই, কিতা হইলো? কিতা হইলো? কিতা হইছে? বেটার? আমি কিতা বললাম? ও, তোর কাছে তো আমি জানি না নি। নেগলেক্ট করে বেটারে। আমি নেগলেক্ট করি? আমরা এলাকার নয়া আছে ডেলিভারি লাগছে। তোর সমস্যা কিতা? সমস্যা নি কিছু তোর? এখন মানুষ ডেলিভারি করার তো সমস্যা কিতা? মানুষ রিজেক তার লগে লইয়া, আল্লাহ রিজেক দিয়া দেয়। ডেলিভারি লাগছে, তুই নেগলেক্ট করছস তাহলে, মানুষের। কই? যারা তুই নেগলেক্ট করছস, আমি জি না, আমি নেগলেক্ট করছি না, আমি নেগলেক্ট করছি না, তো আমি কিতা করে বললাম? ওটা পাংচার হয়ে গেছে, বেটা গেছে কি অনেক ওটা তো। পাংচার হয়েছে কি, কেউ পাংচার হইতে পারে, কইতে পারবে না। এখন তো দুশমনি এখন আর জানার লেগে করে, আর কি তুইও তার ইজ্জত কিবান? ইতা করস না তো। এখন মাইনষে হুন ডেলিভারি করে, এ তার করে, তার রিজেক লইয়া হে আইছে, হে কাম করে, তুইও তো কাম করে, ডেলিভারি করে। তুই মনে করস যে আপনার বন্ধুরে মাত্রা, এটা হইল নি? এই, হুন আমার তো কথা। বাদ কইরা না, তুমি কামর যে কাম করো, এই খালি আতারে আতারে খালি শুকর কিতা, কাম করতায়। আর মন মরা লাগান খালি থাকস, মাইনষর বিসমিল্লাহ ভাই, কামো লাগি, বুঝছো নি, নামাজ পড়ি। অন তো আপনারা তাইনর লগে ওই আরে না, বেচারা মানুষ নয়া আইছো, তুমি পুরানা হিসাবে জো করি, হেল্প করি দিও। কলিগ ভালো, এত ডেলিভারি লাগছে, তোমার রুজি হে বেটা নিত না, তোমার বক্তর কিন্তু তুমি পাইবা। চিনি ভাই। দৌড়াদৌড়ি বাইশ পড়ছে, বুঝছো নি, এরপরও কমরা না। কিলা কাম করতাম কিলা, এটা তোর সমস্যা কিতা? তারা তো কাগজ আছে, তারা কাম করে। তুই তোর জব করে, তুই দরকার তুই অন্য জবো যা। তোর তুই মনে করো তোর ভর্তায় বুঝের না। যার যে কেউ প্লামারি করে, কেউ রেস্টুরেন্টে কাম করে, কেউ ডেলিভারি করে। এখন কোনো ডেলিভারিটা ফ্লেক্সিবল জব। আমার ভালা লাগে, আমি ডেলিভারি করমু। মাইনষর ভালা দেখলে মন খুশ রাখিও, তো নিজরও উন্নতি হইব, বুঝছত নি? আর মাইনষর লগে এমেলা ব্যবহার করতে, বেটার লগে বাদ ব্যবহার করতে, তাহলে বেটা ইতারে এমেলা খোঁজা দেওয়ার কথা না, বুঝছত নি? আপনি সব সময় আবার কোনটা পাইলেও আমারে বয়ান দিলেন। এটা করিস না। এটা তো আপনার খুব সুন্দর ফিট করছো দেখি। হয়। না, ঠিক আছে। ওখানে ওখানে রিজেক্ট লইয়া আইছে এখানে, বুঝছো নি? আইও, আইও। এখানে মনে নিও না, কাম করো, ভাই, মন দিয়ে কাম করো, কাম করো, কাম করো, কাম করো। বুঝছো নি? ভালো। তোমার মামু এটা শাসন করতে পারে মামু, তুমি কাম করো ঠিক মতো। দাও, পালা দাও।